안녕하세요. 저희는 관종맨입니다. 오늘은 몰래카메라 할 건데요. 자, 야생하는 척을 하면서 태준님을 몰래카메라 해보도록 하겠습니다. 이분이요. 이 몰래카메라를 성공하도록 하겠습니다. 자, 어떻게 하냐면 투명화를 먹고 야생한 척 하면서 짜글짜글 괴롭히도록 하겠습니다. 야생 시작하죠? 네, 알겠습니다. Let's go. 물알이 들어가 주세요. 알겠습니다. 자. 팬티. 애기 좀 보이는 거 아니에요? 들어왔어요, 태준 씨? 태준님 들어가셨어요? 연미님은요? 아, 지금 들어왔어요. 아, 그래요? 이걸 떼고 싶으면서. 일단 아무것도 캐는 게 야생이 기본주의죠. 아, 맞죠. 들어올 때까지 기다리고 가죠. 여러분들 샌드가 공중에 있어요. 신기하지 않아요? 응? 우리가 공중에 있다니까. 언제 들어오실 거예요, 태준님? 빨리 들어와 주세요. 게임부터 만들어주시고. 아파. 물로 올라가 보세요, 올라간 소감은? 야. 뭐야? 뭐야, 왜 이렇게 아파? 뭐야. 태준님 들어오셨네요. 지금 나 혼자밖에 없는데? 나 혼자밖에 없는데 왜지? 응? 야, 태준님. 님이 그러셨다니 사과하세요. 빨리요. 님이 그러셨다니 빨리 바뀌세요. 태준님 왜 말을 안 해요? 태준님아. 태준님 어딨어? 태준님 태준님! 이거 아니까 이리 와. 이리 와. 태준님 말 좀 하시면 안 돼요? 왜 말이 없어요? 말하시겠죠? 뭐야? 야, 지금 버그인데? 블록도 위에 떠있고 이상해. 버그야, 버그. 여러분들 야생 시작할게요. 태준이도 말수 좀 올려주세요. 미안하다. 태준님 왜 말을 안 해요? 태준님. 죽으면? 여러분들, 자. 야생을 시작하도록 할게요. 시작! 얘가 집부터 지을게요. 참나무로. 뭐야지? 뭐야? 뭐죠? 마녀가 있는데? 네가 소환했지. 저요? 저 그 맵이 없는데요? 님들이 마녀 소환했다고 말해줬잖아요. 마녀 컷. 야, 마녀가 있다. 도망가. 야, 왜 이렇게 아파? 누구야? 뭐야? 아니, 누구야? 투투투투투투투투투투 좋다. 내 아이템을 입고 있네. 기름진 아이템. 블레이즈 씨. 왜 블레이즈가 있어? 그니까. 블레이즈가 왜 있어요, 뭐 야생에? 야, 쟤네 편집하려고 지금 편집해고 있잖아. 쟤네랑 의심하면 절대 안 돼. 큰일 나. 뭐야? 뭐야 갑자기 뭐야. 야! 어? 야, 나 지금
진짜 왜 이렇게 힘드냐? 난 공중에 집을 지을 거란 말이야. 무서워. 편집 너무 힘들어요, 여러분들. 야, 내 아이템 다 내놔. 야, 내 아이템. 야, 내 아이템. 뭐야? 아 이거 뭐야? 잠깐만 황금 사과 먹었는데 내가 뭐야? 방금 사고. 비교하면 주도록 하죠. 우리가 몰래 못했는데. 여러분들 다른 섬을 안 떠나실 거예요? 나무를 캐서 보트를 만들어야 하는데 블레이드 태준님, 혹시 그거 제가 듣기로는 그거 내과에 바다에 있는 자동 보트가 소환된다던데 한번 앞에 좀 보실래요? 아니 씨 떠나야겠어. 인터넷에서 봐야겠다. 야, 나 지금. 야, 와. 아, 진짜. 빨리. 요즘 이따가 누가 지구할지도 몰라. 이런 일이 안 사줘. 야, 뭔데 얘는? 뱀파이어야! 아니 갑자기 불파이어가 왜 나와? 아 토끼! 난 토끼다. 좀비네, 좀비 진짜. 돼버릴까 그럼. 이게 뭔데? 무슨 일 야, 법사야! 무슨 일이에요, 태준님? 아 토끼야. 어디서? 나 토끼 끼고 있어. 도망가! 뒤에 백스가 탔나? 백스 누구야? 어? 백스? 어? 저기 다른 섬이다. 어디야 너? 나무가 많아서 사이. 너 어디야? 설마 누가 팅들어가 시켰어? 아이고 됐다. 아이고 이제 너. 이제 살았어. 어디야? 이제 살았네. 준기야. 아이고. 야, 왜 조용해? 야야. 난 파밍을 도망가. 난 파밍할게. 야, 책 먹은 거 아님? 왜? 그거 보트가 얘가 저절로 움직인대. 어? 아, 야, 저절 움직여. 나 다행히 다른 섬에 갔어. 야, 어떻게 갔어? 아 그렇게 나 갔어. 야. 뭐야? 아니 나 왜 순간이동해? 야. 이거 엔드맨 누구야? 아 저거 야 보트 탄다 보트. 아 보트. 엔드맨. 저기 누구 있는데? 야, 너 왜야? 너 뭐야? 얘 누구냐? 뭐야? 너 예생이 이상한 놈이었어. 뭐지? 포션 먹었는데. 아이고, 혹시 소리 났어? 뭐야? 야, 혹시 우리 핵 생각난 거니까? 아니, 저 사람이 돌아가야겠다. 아 이상이고. 아이 저기 태준이 편집 좀 도와주시면 안 돼? 너무 힘든데요? 보트 없앴어. 그니까. 죽었어? 편집이 너무 힘들어요, 태준님. 아 이거 하기 싫은데. 공포 특징인데 이거 유튜브 그거 올리면 존나 꿀잼일 것 같은데. 아 뭐야? 공포 특징. 뭐야? 몬스터 내 앞에 죽었네. 그니까. 물사이 토템? 아들 누가 핀다고 하면 야. 뭐야? 야, 잘못. 야, 모니터가 많아졌는데? 어디? 야, 같이 가야겠어. 야, 크리퍼. 크리퍼? 뭐라고? 크리퍼?
야 보드가 보트가 생겨 이거. 이상해. 가자. 아 편집. 야 같이 가 같이 가. 아 편집 망했다. 토끼자. 야 같이 가. 당신이 도와줄 사람. 뭐야 누가 때린다. 아, 야, 누가 때려. 최대한 멀리 가야겠어. 아 독보시가 뭐야? 나 때린다. 도망가. 아나 문도왔네. 아 그냥 못 타고 갔어. 어? 다시 엄마. 야 보트 가지 마. 우와. 그냥 도망가. 보트. 야 도망가고 있어. 보트. 나 살래. 맞네. 야 따라와. 어떻게 됐어? 뭐야? 아 누가 조종해 이거? 근데 너 진짜 편집하고 있는 거야? 아니 편집이 얼마나 힘든데 오해야 진짜. 어떤 애가 내 앞에서 화살. 제 닉네임 그리고 그 뭐였지? 그 와스프 했나? 그게 제 닉네임인데. 와스프가 나오냐? 뭐야? 이제 내가 쓰는 건데? 뭐야? 섬 아닌가? 태준님 네? 앞에 섬 아니에요? 그런데 섬이네? 섬이다. 섬이해야지. 그럼 어떻게 알아요? 그거 태준님이 가르쳐 주셨잖아요. 뭐지? 이거 어디에 살았어? 근데 섬에 자연적으로 상자 스폰된다는데 상자 파는 거 나쁘진 않을 듯. 진짜 상자다. 상자다. 아, 너 친구였어. 맞지? 뭔가 저거 트랩 상자 같거든. 소민아. 다이아몬드인가? 오늘 왔다. 우와! 뭐야 이거 독화살? 와 이거 뭐야? 잠깐만. 나 이상한 거 있어. 야, 내 손에 상자가 없는데? 진짜 넓은데. 오. 됐어. 태준님 근데 섬 하나에 상자가 한 3개 정도 있다는데 몇 개 틀으셨어요? 이게. 야, 야. 하나 더 있지 않을까요 그러면? 나는 왜 상자가 없지? 상자다. 근데 저 아래 뭐 있는 거 같은데? 아 상자요. 그 아래 하나 남은 거 정도는 한 그 안에 그 뭐였지? 그게 있다고 들었는데 그 빨간색 석영 블럭이었나? 그게 들어가 있대요 밑에는. 뭐야? 이거 있잖아. 아, 터졌어. 야, 여기 터졌다. 왜 나한테 상자가 없는 거야? 여기 터졌어. 상자가 없다고요 섬에? 나 없잖아. 여기 모래밭에 있어. 아 진짜요? 응. 어찌 태준님 네? 잠시만요. 그 혹시 그거 그 연민이 어떤 섬에 계세요? 뭐야? 나 이상한 사람 또 숨어 있어. 야, 안녕? 반갑다. 너가 나 때렸잖아. 아니. 뭐 하는데 얼마나 어렵게 찾았다고. 너가 먼저 나 때렸잖아. 나 아팠냐? 봐봐. 아, 아프네. 진짜. 봐봐. 아, 야. 건들지 마라. 이게 내 상자일걸.
뭐야? 상자가 안 생긴다니까. 상자가 안 생겨. 오늘 때린다. 오늘 때린다. 알았어 알았어. 야! 내 홈타이터도 잠깐. 아. 아! 안돼. 아! 핵 아니에요? 살려줘. 너 광일한테 공격. 아 제발. 아 진짜 핵이다. 뭐 순간이 됐어? 몰라. 아니 상자 어디 있어? 둘하잖아. 뭐라냐 뭐라. 진짜. 왜? 상자야? 아니. 아무것도 없어. 상자 장난 그리고 건들지 마. 또 없냐? 아 아프다. 또 없어. 덜 내다. 저 상자 두개 까서 한 개 꽝이야. 또 한 개가 있어야. 야, 블레이드가 좋아한대. 레이드? 응. 레이드라고. 야, 여기 와봐. 블레이드 누가 있잖아. 내활 먹었어. 엔드메이다. 뭐야 이? 이 새끼 뭐야? 핵이야, 쟤. 핵이야? 안 죽어. 야, 얘 뭐야? 왜 뭐야? 야, 애초에 기부천사. 안녕하십니까. 아 아프다. 아. 할 좀요. 아 똥뼈. 영화를 만들어야지. 야, 좀비 와, 가만. 여자분 아니죠. 아, 누가 내거 잡아? 활이 필요하다. 활이 필요하다. 아 누가 내거 다 먹었어. 활이 필요한. 아니 활이 신나네. 여기 누구야? 얘 애기야? 감사합니다. 어이구. 너 하나 주. 야. 아 나 없어 아무것도. 아! 아니 기부천사였잖아요. 이 기부천사였잖아요. 아왜 때려? 아! 없구나. 여기 인증다. 살려줘. 아! 뭐야. 아니 내 아이템 없어졌잖아. 아니 미안. 도와줘. 아 힘들어. 왜? 아 편집. 아 진짜 사람들이 너무 죽었어. 나이스. 아니 좀나 아이템. 으흠. 야 앤트맨 네가 내 주위에 있다면 화살을 줘. 내 주위에 없다면 다이아몬드를 줘. 내 목소리가 어떻게 안 돼? 이걸로 학살. 화살. 하라고 주십시오. 그게 필요하다. 하라고 안 주신다면 강아지. 슈글 퍼컬. 야, 그럼 아니 근데 님들아 꿀팁 알려드릴까요? 아, 제가 듣기로는 그거 불사의 토템은 들고 있으면 한번 부활할 수 있다고 들었는데. 살려줘. 나부터 살려줘. 누군가. 잠시만요. 잠시만요. 아니 편집 때문에 힘들어서 답을 못 해줄 것 같아요. 아네 이거. 몰라. 아니 누구 때문에 죽었대? 아 야생이
여러분들. 방송 찍고 있는 여러분들. 이 정도로 그만하시죠. 무슨 소리예요? 아! 몰래카메라 성공! 야! 진짜 야! 성공했어요, 여러분들. 마지막으로 상륙 한번 할게요. 야, 도망가. 늑대 친구들 소환! 귀엽다. 로닝, 바바바바바. 개꿀이 당한다. 여러분들 몰래카메라 당근 있으니까 마지막으로 태준이님 괴롭히고 끝내도록 하겠습니다. 렉 걸려. 나도 괴롭혔는데? 렉이 너무 걸려서 조금 이따 쏠게요. 네, 이미 알았어요. 눌렀잖아요. 이미 알았어요. 거짓말이네. 이미 알았어요. 거짓말. 알았어요. 알았어요. 오를려. 자, 님이 저희 괴롭힌 거 알았어요. 님 같았어요. 편집하는 거 다 구라이 같았어요. 존나 빡쳐요. 여러분들 이 정도 마치도록 하겠습니다. 저희 몰라쳐! 널 죽이는 방송까지 찍어야 돼. 알겠어. 그럼 저 도전해 보세요. 네, 덤비요. 어딨어? 잠시만요. 자식 어딨어? 오늘 그냥 내 이 주먹을. 저 진짜 죽이면 제가 100만 원 드릴게요. 네, 줘. 잠깐만. 저 이기면. 어딨냐? 진짜 저 이길 수 있어요. 한번 해볼게요. 네. 태준님 저한테 도전해서 이기시면 제가 100만 원 드릴게요. 어때요? 일단 이상한 몬스터 날개 달린 개, 돼지, 째끼, 오빠 팬티 좀 잘라주세요. 맛있는 거 없나? 까까 있어, 까까. 윤태웅님은 몇 차시죠? 자, 까까. 까까가 보고 싶어. 상이시나요? 배틀하시죠. 빨리 오세요. TP 시켜드릴게요. 네. 야야 잘해라. 대기면 100만 원이다 상금. 렉 걸려요. 다른 데서 배틀할게요. 전 거짓말합니다. 네. 렉이 너무 걸리네요. 님 때문에 걸리겠죠. TP 시켜주세요. 잠시만요. 렉 좀 풀리고요. 야 어디 갔어? 근데 아이템 싸울 때 아이템은 줘요. 안 줘요. 그거 어떻게 이겨요? 자기가 알아서 이겨야죠. 아 꽃으로 내 얼굴로 얼굴에 이겨야겠다. 아 내부. 렉이 걸렸어요. 자, 싸우는 것은 취소하고 이만화 마치도록 하겠습니다. 도윤의 관 종. 네. 이었습니다. 이 새끼들아. 안녕히 이 계세요. 새끼야.